이번에 제가 생 52개월 아기 강아지를 입양하게 됐습니다. 그래서 이렇게 이제 예방접종, 1차 예방접종을 하려고 하는데요. 병원에서 맞으면은 5만 원 든다고 하더라고요. 저는 약국에서 저렴하게 구입을 해가지고 자가 접종을 하려고 합니다. 자, 여기 보이시죠? 종합 종합 1차 종합 1차고요. 예. 이거는 1차를 넣도록 하겠습니다. 자, 종합에는 가루하고 물약이 들어있어요. 이걸 어떻게 하냐면, 자, 여기부터 하십니다. 자, 이거는 냉장 보관해야 돼요, 여러분들. 자, 이렇게 뽑고, 자, 이게 두 개가 있습니다. 두 개가 있습니다. 예. 자, 주사기 있죠? 주사기 있죠? 자, 이거를 개봉하겠습니다. 자, 이거하고 이걸 겉에 걸 뽑아가지고, 이게 가루예요. 이게 물약이고, 이걸 쭉 넣어가지고 뽑아주세요. 전부 다 뽑아주세요. 예? 아, 이게 가루군요. 이게 물이에요, 물. 예. 아, 잘 안 뽑히네요. 잠시만요. 아, 이렇게 눕혀서 하니까 잘 나오네요. 예. 예. 다 뽑아냈습니다. 그리고 이 가루약에 투입을 하십니다. 그리고 이걸 흔들어 주세요. 흔들어 주세요. 흔들어 주세요. 자, 좀 남았을지 모르니까 좀 더 뽑도록 하겠습니다. 좀 남아있네요. 그죠? 조금 더 남아있어요. 예. 조금 더 남아있어요. 이거를 맞아 여기 가루역에 넣도록 하겠습니다. 그리고 이렇게 흔들어 주세요. 다시 한번 보겠습니다. 여기 물에 좀 남아 있는지. 거의 다 뺐습니다. 예. 거의 없어요. 예. 알뜰해야 되기 때문에. 예. 다 이제
여기 보이시죠? 양이 얼마 안 돼요. 보기보다. 예. 얼마 안 되죠? 자, 이 정도 됐으면은 충분히 흔들어 주시고, 이걸 놓고, 자, 뒤집어서 놓도록 하겠습니다. 빼도록 하겠습니다. 거의 다 뺐어요, 여러분. 그리고 여기 지금 공기 안 생겼죠? 여러분들, 여기 공기 다 안 생겼습니다. 자, 이제 놓도록 하겠습니다. 용량이 좀 살짝 큰 것 같기도 하고, 자, 이제 놓도록 하겠습니다. 1차 예방접종. 자, 가만히 있어. 가만히 있으세요. 자, 인사해. 안녕하세요. 독공입니다. 1차 예방접종입니다. 자, 가만히 있어. 가만히 있어. 가만히 있어. 아주 난리 부르스치네. 자, 가만히 있어. 가만히 있으세요. 자, 목덜미를 잡고, 목덜미를 잡아요. 목덜미를 잡고, 이거 참. 저기 가만 좀 있으세요. 예? 1차 예방접종입니다. 종합하고 장염주사. 가만히 있으세요. 예? 가만히 있어. 가만히 있어. 가만히 있어. 가만히 있어. 가만히 있어. 손님, 가만히 있으세요. 손님, 가만히 있으세요. 자, 가만히 있으세요. 손님, 장난 노는 거 아니야. 가만히 있으세요. 예? 이 쉽지가 않네요. 장난치는 줄 알고 계속 이러고 있는 거예요, 지금. 가만히 있어! 가만히 있어! 가만히 있어! 아파. 지금 동꽁이가 장난치는 줄 알고 지금 그러고 있어요. 자, 이 가만히 있어! 가만히 있어! 자, 제대로 잡았습니다. 목덜미를 놓겠습니다. 꽂았습니다. 예, 다 넣었어요. 우리 이렇게 비벼주세요. 고생했어. 내가 미안해. 그래, 알았어, 물지 마. 그래, 이렇게 살살 문질러주세요. 예? 아파. 우리 주사기는, 이건 버리는 거예요. 예? 버리는 거고, 다음 주사 이제 이거, 장염 주사를 놓겠습니다. 바로. 장염 주사를 넣겠습니다. 이것도 흔들어 주세요. 이거 장염 주사. 그리고 새로운 주사바늘 넣어주세요. 잘 안 뜯어지네요. 네. 자, 여기 새로운 주사를 뺐습니다. 뚜껑을 열고, 자, 펌프질 한번 하고,
응? 자, 장염주사를 바로 놓도록 하겠습니다. 딱 꽂아가지고 거꾸로 매달아주세요. 그러면은 지금 다 남아있죠? 남아있는데 다시 한번 딱 집어넣어서 다시 빼줍니다. 이게 쉽게 빠지지가 않네요. 좀 흔들어 줘야 될 것 같아요. 자, 완전히 다 뺐습니다. 완전히. 그리고 여기 공기층이 남아있으면 안 돼요. 공기층이. 살짝 올려줘야 돼요. 자, 이제 동공이 풀겠습니다. 일로 오세요. 일로 오세요. 밥 먹자. 일로 이쪽으로 오세요. 이쪽으로 오세요. 동공아. 일로 일로 오세요. 일로 오세요. 일로 오세요. 잡아도록 하겠습니다. 약이 이만큼 돼요. 예. 자, 잡았습니다. 안녕하세요. 안녕하세요. 다시 돌아왔어요. 자, 이제 장염주사를 맞겠습니다. 자가주사. 자, 이제 보겠습니다. 에이, 가만있어. 가만있어. 장난치는 거 아니야. 예방조차 1차 자가접종이야. 자, 가만있어. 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 얘 장난치는 줄 아나봐요. 아예 어디 도망가. 라. 가만있어. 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 장난치는 줄 알고. 아주 이게 난리고. 1차 예방주사 병원에서 맞으면 5만원이라고 하더라고요. 저는 이제 병원에서, 약국에서 이렇게 저렴하게 사가지고 예방접종하고 있습니다. 지정되어 있는 병원에서, 아니, 약국에서. 자, 장난치는 거 아니야. 야, 왜 가만히 있어. 자, 넣도록 하겠습니다. 자, 1차 예방접종 마쳤습니다, 여러분들. 인사해. 똥꽁입니다. 똥꽁입니다. 반갑습니다. 자, 이렇게 1차 예방접종 마쳤습니다. 여러분들 시청해주셔서 감사합니다. 그리고 이렇게 조금씩 문질러줘야 돼. 이렇게. 자, 괜찮지?
자, 놀아.